Hello，大家好，我係 V 仔。而家朝頭早9點鐘，我嚟咗曼谷野生動物園。我哋係參加咗 Klook 嘅巴士拼車團，除咗包野生動物園同埋海洋樂園嘅入場之外，亦會包埋國際自助午餐嘅。成個 One Day Tour 大致上分兩部分，第一部分就係坐住 Klook 巴士喺野生動物園兜一個圈，可以坐喺度嘆住冷氣嚟欣賞各種野鳥同埋野生動物，而導遊姐姐會喺適當時候同適當位置提示你望住邊個方向，咁你就唔會錯過任何野生動物㗎喇。If the weather is hot, they always go down for swimming. 好嘢喎，個司機真係唔驚喎，喺堆老虎隔離。If you go to the egg world near the elephant show, you will see the egg of emu is black color. 1, 2, 3, sleeping. 係咪得？ Left from Canadian, more smaller. 至於第二部分就係遊覽海洋樂園啦，呢一 part 主要都係用腳行嚟探索公園各個景點，而海洋樂園最出名同埋最多人欣賞，一定就係佢哋嘅動物 show。只要俾600匹就可以抱住老虎 BB 合照啦，基本上30秒到個工作人員就會抱走去。如果想再抱耐啲，加錢啦。導遊姐姐強烈推介嘅紅毛猩猩 show， 佢仲驚我哋揾唔到路，要帶到我哋去門口，咁我哋當然唔可以錯過啦。Namaste, Yo, man. Hello, what's up? Hey, Silom, how are you? Okay, I'm fine. Hello, Bobby, how are you? Hey, shake hand. Hey, Silom, หล่อเรา you are handsome. Give me your hand. Okay, thank you. เอาละมาเดี๋ยวเรา Thank you Hey Are you okay 2 3 4 Up fight Okay Please clap your hands ดูโชว์นี่สกิลเอาละครับผม The Red Corner หงเซอร์จ้าของแท้ของจริงเอาละครับอายุอานามเขาก็25 year old เท่ากันนะครับผมน้ำหนักช่างเมื่อเช้านี้อยู่ที่เดี๋ยว40 yeah Red Blue Red Kick Red ตัวของคุณเป็นไอ้ที่เขานี่
ก่อนเอาทำได้ขึ้นเชือกแอร์โบโอ้โหทำมาถวายแหวนนี่กลับมานี่ครับโอ้โหตาเลยนี่คิดเข้าไปทำมายังไงรูปคิดโอ้โหมองกันละว้าว 1 2 3 4 5 6 7 8เอาละครับผมน้องโอปอไอ้หนาวเลยสวีทแบททีว้าว1 2 3 4 Later ambulance standing by Oh my god ถึงกันน็อกเลยทีเดียวครับโอเครอเลยนะโอเค let's go to ambulance เมคาให้ไปตกลงกับเด็กคนนี้ครับ we hope to enjoy the show have a nice day and see you again bye bye ครับบายบาย終於有機會摸到水豚，好老實講，啲毛有啲吉手，似摸緊隻刺蝟。嚟到泰國點都要睇一場大象 show。覺得啲大象好得意，只要俾300匹就可以騎下去摸下佢。原來雖然有唔少餐廳，但我哋發現得自助餐係有冷氣嘅，食物嘅種類唔算多。至於水準啊，普普通通啦，都叫做有個冷氣地方俾你食下嘢唞下。我都係最巴魚蛋粉，足足食咗3碗。放下面，放着。You're gonna give this one also, because nobody's feeding this one. So you're so hungry.
拜拜。拜。3:30。呢條搖搖欲墜嘅吊橋係成個動物園入邊最好玩嘅。香港海洋公園嘅海豚表演自疫情之後已經停辦，泰國就提供咗個機會俾大家集體回憶一番。雖然成個 show 一半時間以上都係歌舞表演，好嘅方面諗就係啲海豚唔使咁操勞。眾所周知，香港海洋公園曾經發生過海豚因為抵受唔住高壓訓練而自殘，所以大家開心睇 show 嘅同時，都要多啲關心保育海洋，保護瀕危絕種嘅動物。入場餵長頸鹿200匹一個。長頸鹿嘅食物一啲蘿蔔啊、椒啊。我試下餵椒先。喂，好唔好味啊？有第二隻來了。來了，新的。餵你啦，餵你啦，唔好吹啦。往前走一點點，我左手邊嚟。合照先啦。我感覺到佢啲口水肥到喎。摸下你得唔得啊？好啦，餵晒啦，得返最後一隻蕉，睇下邊個幸運兒咁好彩先。餵下呢邊啦。好啦，見你咁乖，就請你食啦。乖啊！摸下得唔得啊？乖啊！乖乖。拜拜，拜拜。哇！係啊。餵完長頸鹿，企到腳仔軟，一於去坐下船仔先。未搭之前仲以為沿途可以欣賞到各種野生動物，點知啲動物全部都係模型嚟嘅。基本上坐呢隻船同坐迪士尼嗰隻森林觀光船係冇咩分別嘅，同埋入場費係唔包坐呢隻船嘅，想坐就要額外俾380匹。
差唔多90蚊港幣，平就唔係平㗎啦，不過叫做唔使行有得坐。泰國日日都30幾度，行得多真係好易中暑㗎。睇見啲猩猩都覺得佢哋幾可憐，後生身手敏捷嘅就拎去訓練做 show，同埋扮鬼扮馬同遊客合照；而老咗或者身手唔靈活嘅就全部韞返晒入籠，呢一世都唔會有機會回歸大自然。希望動物園要善待每種動物，唔好俾人感覺淨係識得利用佢哋嚟賺錢。呢個泰國野生動物世界俾我感覺側重咗喺做動物 show 啊，同埋收費餵食、影相，而遺忘咗動物園最基本嘅意義，就係提供機會俾公眾欣賞到野生動物最原始嘅一面。最終目的係提高大家對大自然嘅保育意識。相信我都唔會再嚟第二次㗎啦。我個人係比較鍾意靜靜地同慢慢地咁行動物園。咁今次嘅泰國野生動物園之旅暫時告一段落，下條片亦會盡快同大家見面，拜拜。